ဥက္ကုံကြည်ဤကြိုတင်အကြောင်းကြားထားတဲ့ကြောင်းအဲဟိုးလေစေတွင်သူတို့နှုတ်အားအိမ်ဆောင်အဖိုးကြီးဖြစ်သူဆိုင်းလုံကတောင်ကြီးမှနေ၍ကားဖြင့်အသင့်လာရောက်ကြိုဆိုနေ၏ဦးဆိုင်းလုံမှာအသက်60နေပါများရှိနေတော်လဲကျမ်းမှတန်ဆန်း၍ဖြက်လန့်ရှိသူသည်တောင်ကြီးမှမော်တော်ကားကိုယ်တိုင်မောင်းလာခြင်းဖြင့်စောကလေးရံမှာဦးဆိုင်းလုံ၏လက်ပေါ်တွင်ကြည်ပြင်းလာရသူဖြစ်သောကြောင့်ဦးဆိုင်းလုံကလည်းတသမိအရင်ကဲ့သို့ချစ်ခင်၏သောကလေးရဤမိဘနှစ်ပါးဆုံးမသွားသည့်အချိန်ကစ၍ဦးဆိုင်လုံမှလူမျိုးကြီးဥက္ကုံကြီးနှင့်တွားရောက်နေထိုင်ခဲ့ရာထိုအချိန်ကသောကလေးရမှာဟန်ပန်းမျိုးရှိစေတက်ကတော်တွင်ပညာတင်နေခြင်းဖြစ်၏ကိုကင်မောင်လကသောကလေးရထဲဆော်၍ဂျာမနီသို့ရောက်၏မြန်မာနိုင်ငံပန်တရာအဖွဲ့ချုပ်မှနေ၍ပညာတော်သင်အဖြစ်ဆေလိုချင်းခံရသူဖြစ်ကိုကင်မောင်လမှာစတုဂံမျိုးရှိဂီတအကယ်ဒမီကောလိပ်မှတိပြုခြင်းအတက်ကိုဂုံတို့ဖြင့်အောင်မြင်ခဲ့သူဖြစ်၏မြမပြေသောမပြန်မီတစ်နှစ်တွင်မြမအတန်ယုံ၌ကျင်းပသောလွတ်လပ်ရေးအောင်ပွဲနေ၌သူသည်သောကလျာနှင့်စတင်ရင်းနှီးခဲ့ပြီးနောက်သောကလျာထက်သုံးနှစ်စော၍မြမပြေသောပြန်လည်ရောက်ရှိခဲ့လေသည်သူတို့စီနင်းလိုက်ပါလာသောဘဝကွန်အဖြူကလေးမှာတောင်ကြီးမြို့အဝင်ဝါရှိခြံကြီးတစ်ခုအတွင်သို့ကိုယ်ဝင်လာ၏ခြံဝမှဆ၍ကားသည်စင်ဝင်အောင်ရောက်သည့်အထိကျောက်စီရဲ့ခဲကလေးများခင်းထားသောညီညာပြန့်ပြိုးသည့်လမ်းကလေးအတိုင်းမော်တော်ကားကိုဦးဆိုင်လုံကဖြင်းချင်းစွာမောင်းလာခဲ့၏တက်ရှိသို့ရောက်သောအခါကိုခင်မောင်လက်သည်ကားပေါ်မှဆင်းပြေးလျင်မျက်နှာစာရှိနယံပေါ်တွင်တိုက်ပန်းများတွေ့ကန့်နေသည့်ခေတ်ဆက်ဆန်ဆောက်ထားသောတိုက်ကြီးကိုခေတ္တများရက်ကျင်နေမိ၏သဘောကျရလားမောင်ကိုခင်မောင်လက်ကဦးကောင်းညိတ်ပြလာ၏စောကလေးရသည်ကားထဲမှပစ္စည်းများချနေသောဦးဆိုင်လုံအနီတို့ကတ်သွားပြီနောက်အဘမောင်ကတော့ဒီအိမ်ကိုသိမ့်ချနေပြီအေးကွယ်ဒီလိုချရတာဝမ်းသာပါတယ်သမီးလာမယ့်အကြောင်းဆရာကြီးကကတ်ပြီးအကြောင်းကြတော့အဘလည်းတတ်နိုင်တော့ပဲအိမ်ကိုပြင်ဆင်ထားရတယ်စိတ်ထဲမှာကြောက်လောက်ဘောကွယ်ဒါပေမဲ့အိမ်ကတော့တန်းတန်းရှင်းရှင်းရှိပါတယ်ချမ်းသာဝဝဲလေးလေးတန်းကြီးဖြင့်ဦးဆိုင်လုံကပြန်ပြောလေသည်အစောသေးပါတယ်အဘရဲ့အဘထိမ့်သိမ့်ထားလို့ဒီအိမ်ဟာဒီလောက်ခန့်နေတာပေါ့အဘသာမရှိရင်ဒီအိမ်ဟာအခုလောက်ဆိုရင်သူများလက်ထဲရောက်နေပြီဦးကင်းမောင်လန်နေမကောင်းလို့ဒီမှာအနားယူမယ်ဆိုရင်တဲ့အကြောင်းကိုတော့ဆရာကြီးကအဘကိုကြိုတင်အကြောင်းကြားထားပါတယ်အဘကတော့အရှင်ပြပြလိုလေသေးမရှိအောင်ပြုစုဖို့အသင့်ပါပဲဦးကင်းမောင်လန်ရဲ့မျက်နှာကိုကြည့်လိုက်ရုံနဲ့သူဟာဝေဒနာတစ်ခုခံစားနေရတဲ့လူတစ်ယောက်ဆိုတာထင်ရှားပါတယ်ထို့အခါကိုကင်းမောင်လန်ကဦးဆိုင်လုံကိုကြည့်၍ကျွန်တော်အခုတက်တာသွားပါပြီရှမ်းပြည်နယ်ကအေးမြချင်းလင်းတဲ့လေကိုရှူဆိုင်လိုက်ရလို့နဲ့တူတယ်။ပိုကင်မောင်လက်တီခြံနေသားကိုထိုးအခါမှအသေးချာအကဲခတ်ကြည့်လိုက်မိ။ဦးဆိုင်လုံရဲ့ခြံကတော့တကယ်ကိုနှိမ့်ပါပါပဲခင်ဗျာ။တကယ်ကိုตายရပါတယ်ဟုပိုကင်မောင်လက်ကပြောလိုက်တဲ့ဖြင့်ဦးဆိုင်လုံကခေါင်းညံ့ညံ့ဖြင့်သဘောကျနေ၏။အခုလိုရာသီဥတို့ตายရနေတဲ့နေ့မျိုးမှာတော့ပိုကင်မောင်လက်ပြောတာမှန်ပါတယ်။လို့ပေမဲ့ညအချိန်လေးတွင်မိုးတွေကျလာရင်တော့အခုလိုမตายရတော့ဘူး။အင်မတန်စိတ်ချောက်ချဖို့ကောင်းတယ်။ဦးဆိုင်လုံဒီရောက်ဆုံးစကားများကိုစိုးရိမ်မကင်တော်လေးတန်ဖြင့်ပြောလိုက်။ကိုကင်မောင်လက်သည်သောကလရဲ့မျက်နှာကိုလမ်းကြည့်လိုက်။သောကလရမှာဦးဆိုင်လုံနဲ့အတိုက်အခံမပြောစေလိုသည့်အရေးပဲဖြစ်ရင်ကိုကင်မောင်လက်အာမသိမသာမျက်စိတစ်ဖက်ကိုမှတ်၍ပြလိုက်လေသည်။ဦးဆိုင်လုံဒီစကားပြောရင်တရေအိတ်နှလုံးကိုဆွဲ၍တိုက်ထဲသို့ဝင်သွားရာကိုကင်မောင်လက်နဲ့သောကလရတို့ကနောက်မှလိုက်ပါသွားကြလေသည်။တိုက်တွင်းမဲ့နေရာအလုံးတွင်အစိမ့်တို့ရောက်ကော်စောခင်တာ၏။အိမ်တော်ပြိဘောကများနဲ့အိမ်အသောဆောင်များမှာအလွန်ခက်ဆန့်လာတော့လေအချို့နေရာများတွင်ရှင်းအောင်ပစ္စည်းများကိုကောင်းမွန်ရိုသေစွာထားသည့်ကိုမြင်ရသဖြင့်မြမရင်ကျင်းမှုလက်ရများကိုမပြည့်အောင်ထိမ့်သိမ်းထားဟန်လက္ခဏာရှိလေသည့်အကန်းကြီးဤပတ်လည်တွင်နေအောင်ကြီးလုံလောက်စွာရောက်နိုင်ရန်ပြတင်းပေါက်များဖြင့်ဝိုင်းရံလျက်ရှိထူထဲသောလိုက်ကများကိုပြတင်းပေါက်များတွင်ဆွဲချိတ်ဤညနေခင်းနေအောင်ကြီးဤအင်အားစုသည်အကန်းအတွင်းရှိအယောင်တင်ထားသောစန်းတရားကြီးဤပင်ကိုအယောင်သွေးကိုထင်ရှားပေါ်လွင်နေစေ၏ကိုကင်မောင်လက်သည်ဇန်နရာကြီးကိုရချစ်လျက်ဇန်နရာကအကောင်းမှာတီးလို့ရပါလေဟုနောက်နားစီမှာဦးဆိုင်လုံ၏အတန်ကိုကြားလိုက်ရ၏ဦးဆိုင်လုံကဆက်လက်၍မနေ့ကပဲဆရာကြီးရဲ့မိတ်ဆွေတယောက်လာတီးသွားသေးတယ်အတန်ကတော့တကယ်ပဲပြုကိုကင်မောင်လက်၏လက်ချောင်းကလေးများမှာဇန်နရာကလုံများပေါ်တွင်အမတ်မထင်ရောက်ရှိသွားလျာ
ผู้ชายลงอ่ะเขาเดี๋ยวเขาเดี๋ยวผู้ลูกที่ได้ดีใจไหมตัวก็ดีใจสุดาเลยคุณเว้ยไอ้แค่หนุ่ยอ่ะดีไหมมาหูสกัดเลือดสาดเปียดว่าอ่างกูเข้ามาละอ่ะสกัดเลยอ่ะก็ตัวเจ็บเปียวในตัวสกัดกูพิชิตเปียวในลีดีผู้ชายลงดีไอ้แกงกูพิชิตตัวบีนอกจากเป็นสิไอ้แกงอยากพิชิตตัวไอ้แกงต้องงานเนี่ยไอ้แกงต้องงานกูฝันอะไรก็อยากอยู่ในสังเวยเสียจีก้า ตัวแข่งกูเข้ามาแล้วด้วยซีซั่นเปียไม่สโลจะน้องอารมณ์พิเศษท้าบาร์เลยแต่แข่งเดินตัวเวลาที่เนี่ยกูเข้ามาแล้วมาแต่ช่วงมาเราพิจารณาอีตัวเองตัวเอียมาเลยอาชาตุดูอีเอียเรนตัวลงว่ามาไอ้เจ้าไอ้เซลล์เซลล์ไม่ใช่ตัวต่อยกูตัวยาวชิ้นเดียวอุกงจีไอ้แข่งมาตัวเองแข่งเนี่ยมาช้าไปชิ้นเดียวพี่ไม่มีไอ้แข่งเนี่ยตัวเวลาอยากจะแค่ตัวเป็นชิ้นเลยอีแต่แข่งกูแต่เช่นเดียวกับสวาปิ้งเซน่า อาการดูนายก็ยาวจัดยาวจนลุ่มอันนี้พิเศษต้องสอบมันน้ำยาโกลุ่มเลยดีไม่ใช่ท่าสิเลยดีอุกงจีอาการพิษตับเพียงเลยอีอาการมาอีมีอะไรแก่เจ็บเพียงเส้นเต็มเจ็บไปดีอุกงจีมาสกเลียอุลัยหูโซนันดีสกเลียอ่ะเอาใจดูโซนีเลยมามาจีตัวดีตั้งแต่กงเนตอุปเชตต่อจากสิบวันเดมาที่เอาเลยพี่อุกงจีดีเชี่ยวเลยอ่ะพิเศษพิเศษอย่างเพียงอนุปัญญาเลยอ่ะมีอะไรอ๋อ ตัวแข่งกูอีเมลเราพิเศษท่าจริงพี่เบมีอุ้ยใช่ลงดีเลยแทนเรื่องการลาดตัวเย่เอโก้แค่เรื่องเบย์เรื่องชาลาบินเอาสกเลียอีเบโดเลก้าแต่มีด้วยดอกใครได้เดินนี่จ้าแต่มีเดียวเรื่องแคมป์บอกแกเอามาจ่ายแค่เรื่องพิเศษเลยด้วยตอนแต่ไหนเอาไหมฉันเอากูคุณพี่ว่าเขาก็แค่มองแล้วดีไปเรื่องเมาเชียดูชาวตัวพี่เลยเนี่ยสิแบบมีอาวุธไว้ซะซานเนี่ยเป็นอะไรที่ฉันจีกูเงี้ยมองจีชูเลยเฉยเป็นอะไรมองตัวใจเหรอ ตัวที่ไม่มีในเบย์ดูเปรี้ยวๆสุดๆเนี่ยยับชีลาดอสกเลียอีข้ากันเลยกูอัตตาอย่างเพชรทลายช่วงนั้นกูเข้ามาแล้วก็สรุปตัวอีเนี่ยก็รอมังงูกองกองยิบเชื่อสินี่บีมังงูบาดเจ็บจะเล่าด่าอโลไลน์ในชาลาดาเลยสวยมังงูจะเล่าคนเอ๋ยด้วยเป๋บุมลูกบาบูกูเข้ามาแล้วสกเลียอีข้ากันเลยกูสวยเลยอะไรจะเพียงในยอดตามยันในเชียงสายพิทัยสกเลียดีมีลงกันเลยกูแค่ไม่มีท่ากา กูเข้ามาแล้วมาเจนเนจเจนนั่นในตัวอยู่ในรอยตัวที่อเมริกาโดนเสียเงินมาดูกูมาแค่รอบเองอีเมียดอจินูเว่ก่อนหนอตัวอีบัวกูยังคู่เชนี่จ่ายเส้นสลายอยู่ในรอยและเนี่ยเจ้ายังยาดอใส่ตัวกันดีตัวเส้นชาวนาเยี่ยชีตัวดีตัวก้าอาลงกูไม่เปลี่ยนพี่รอยอีแค่เนี่ยตัวเวลาที่เฉยมาใส่ ดูที่เสียเดียพิลาโรยกูเข้ามาแล้วดีมาจนมาเล่าต่อเจ้าอยู่ที่โอเกตุตัวอีกูมาเจ้าเดียตัวอีสกเลียอีปะคงบอกมาเจ้าหน้าอย่างนี้ช่วยใช้ท่าดีวิจิการได้เช่าบ่ดูตัวมีสิ่งอย่างยาวตัวที่เป็นสุสุสัสสัจจีเวนิมีอีเฮาหน้าสบยาตัววัวสามยาโกวัวสันท่าดีแต่จีเวอสันเนียเสียจีดูดีเสียเนียเบียจีจะลงเชื่อเรื่องทั้งกาตัวลอยอัตตาช่วยเวลามาเช่น ยังเอาที่เรามีประมาณอุกงงงงอยู่เป็นแม่ที่ชอบเพียงที่แค่นี้ตัวผมสิเสียจีอีเมียนามาเสวยตนาอีแยกแค่เช่นเราพิบวาลาดีมาเจนแน่เช่นลงมาทุกเช่นแค่เมียนเช่นสาดีโยสันนี่ดีเอเยี่ยมยาแค่ช้าสัวปนุเลียชื่อเลยดีมาพิโรเลมาหูสกเลียดีก็เข้ามาแล้วกูจีก้าส่วนนี้จีไม่ไรเลยดีก็เข้ามาแล้วดีสกเลียอาไปไปทาดีแล้วนั่นเป็นกูนะไปดูชาลาบินเอา พ่อแม่ไม่พี่บ่าวอ่ะสอเกลี่ยแล้วถ้าเราช่วยใจอ่ะเราจะเนื้อเนาะไหมแล้วลิ้วตัวจะรับบ่ตัวเป็นเปลี่ยวอะไรอย่างเดียวเลยสอเกลี่ยอีแต่มาใส่เท่าเดิมจะไปสวาพี่เลยดีแต่เดียวพี่เลยดีอะไรอย่างเงี้ยพี่เนี่ยตัวบ้านว่าดีแต่งกูมีอันนั้นดูเนี่ยมีงานจะพี่เป็นวันยาวเปลี่ยวไปตัวเลยดีกูเข้ามาแล้วดีอยากพี่เนี่ยตัวอุกงจีใจมาตอนนี้มีอีกูมีบ้านพี่เว่แต่ยังตอนนี้เนี่ยกินอีเนื้อเวสีสั่งเฉย เนี่ยกว่าจะทบลาดีมียังเลยมีมามีเหมือนเลยมีมาอยู่เมืองเลยมีกูเฝ้าเชิงกาด้วยเนี่ยแต่เล่นเล่นเว็บบาลาดีกูตัวมีอะไรกูเข้ามาแล้วดีเวลาอันนี้ตัวยังอยู่ตัวก้ามีมีเชื่อใจมีด้วยเนี่ยดีช่วยมีกินอีตายามุเน่บางวันจะอีเตสเซมุโรจาวตัวดีจินุเว่ก่อนหนอไอ้ชายยงด้วยเนี่ยตัวเนี่ยมีอะไรเหี้ยสิเนี่ยสกเลียดีละก้าวอีบุกเข้ามาเลยไม่ได้เนี่ยยันเนี่ยอีที่รู้จินุเสียก่อนเนี่ยมีคนมีกู มองจะข้ามมามันมีบุบุไปดูมาเลยมองนกกลาบีมันเอาเชนไหนบุก
Mount Mamia, that in Edwija, Mayoni the Lobe, so ye. Mount Hilly, they be say Chanarabe. Mongo decolan Edway, a so good, they be Jesu de Mare, who yoga. Cocamona di Zoglia, Ituayado, Caligo. We pet her like lady. All to me. No more than Jada the Pin Zoglia di. Uangle was second and more like now. Cocamona, young and mark, quite like lady. Paleba. Only my sweet yoga, the Migo, twitching over it. ဦးဆိုင်လုံးဒီတကူလုံးဖြူဆွနေတော့ចောင်းကြီးတကောင်ကိုပွတ်ချစ်လေးရဲ့စောကလေးရတို့စီတို့ရှောင်းလာလေးဒီဟင်ဖြူလုံးကြီးပါကလားတို့ပြောရင်စောကလေးရဒီဦးဆိုင်လုံးဤလက်ထဲမှာចောင်းဖြူကြီးကိုလမ်းယူပွတ်ချစ်လာဤចောင်းကြီးလဲစောကလေးရဤလက်ထဲသို့အသာတကြီးလိုက်ပါသွားပြီနောက်ဇင်နဲ့နှစ်သိန်းဒီအမိုးရပြင်စောကလေးရဤလက်ကိုဦးကောင်းဖြင့်ပွတ်တတ်၍အော်မြင်၍နေလေဒီအမလေးဖြူလုံးကြီးရဲ့နေငါ့
等你老到十岁，好点没啦？还讲你？找个来下的，俺们表兄弟的汉片，找你个不单位表兄弟呀嘛？我给毛老板都几个，七三嘛好毛诶，七三么搞没啦？啊，好大包，得七三搞哪呗？比如提高你几下啦，六月给多少低保下来？七八啦都没老那个，哎，表兄弟，你个毛啊表你的，也没单来来搞你的，给给给，毛我端到上来包，你们家给毛呢没有多呀了吗？昨个来下的叫你个不查呀嘛，阿多大呀查来伊，表兄弟的阿没得黑眼皮，昨个来下吃了个五光片不打脸心里，提高你个毛是快来包。毛爷，皮龙家的茶草奶奶，我们都不带来嘛啦。毛毛永远靠近，毛是接近别那里没？我看毛那地上脚穿那边，老帮我两年不干。哎，皮龙姐，这个拉萨嘛，红瓜，明个来海龙那边没瓜，明天俺路上你们好多五瓜。皮龙姐的印尼牙刷片，我看毛那西亚都得两千两多呀。我看毛那个叫你个不起啊，两年半个写都三天了已。亚马不好管，雷马来的也搞你。屈龙吉一切到亚马，谁都没拦着拦着拦的亚马。九弟也三多亿，家用内涵片这个龙我们也唱了个。卡过公园，我给毛来一来过，只看他们几笔。这拦着老多变瘦个，奥米里也系列的。而且嘛，阿庄毛那边皮为屈龙的，眉毛那的半截那都只看在身边了呀。少个亚马没在下眼，只按奥吉内米里的屈龙。哎，皮龙，别那个嘞，没俺在家那边，你老没有也不乖。少个嘞个，二月过来多嘞，皮龙你的，别么拉倒呗，班长那都身边边闹，毛奶嘞，别管多嘞。不给毛那个没站下来个，你那个的牌都乱了伊，都一面那嘛，什么钢筋、皮筋、铁筋，玩的金龙片、腰闪乱冲晕，都一身嘛，少个嘞个呢，乌山龙龙一面那个边，没就往大概都皮多伊。你们嘛，张叉叉一两块多，我养表块多比皮为。张金苗一表表别别，这来来吃饱你倒没要面呢。这谁答应你的？帮我整了嘛？我比大头蹦的两个多，我娃娃皮为拉到一。啊，好皮多面棍的，啊，这皮拉的面棍一两多。这皮皮说过表块为多到一，啊，这皮多都一面棍的。刚了家过的家，周边的地各有各的过，都要答应他对面的拉到一。本龙妈生么搞么偏呢？喏，忙，阿说张妈妈嘞，你搞你不落偏大来么子乎？阿啥个地龙么好把乎？都过俺爷北面路路天段路偏嘛模糊，过去毛那个零零零的表叔来了的，出了多少出来？别人毛那拿嘛也愿表来的，乌山路也单叫过去毛那个偏个奶奶进来，出龙你也不都么说？阿要这位不提不打，老的，今朝可比话我干么？他们啥不给啥来的，大比牺牲来吧，我们。哦，大姐，他们来你那个来吧，来这边。这个来了，来到西坝红拉湖乌山路的。徐龙杰张哥是个偏家，少个来啊，来月表那里的。我看毛那地方那人要点钱也给呀，不然那来养我阿爸的呀，少干一点米，一个都少干一点钱嘛嘞。起码到深夜阿叔的苦家，老少带着月表老样的个，都一些天人吃钱得来。我给毛来看那头边文员来来信，拉大少爷说的偏来卡几个工业，俺们面的古龙堂里头皮龙几个，门庙里面追来衙役，还讲你，皮龙你来把欧瓜几个，
ตัวที่มีเลี้ยงจีจวบเป็นผิวลงจีอาหลังขอลายตัวที่เล่นนับไปก็น่าดูว่าท่าลายอ่ะเอี่ยผิวหมู่มาตัวที่เสียใครมูจามโหเอเบจ้าอีเกิดตัวว่าท่าลายมีดีกว่าตัวที่ไม่ยากจีอาการเรื่องมาทุกท่านนี่ดอกไม่ยากเนี่ยเอเบี้ยมาอามาดูดูจีเสียเนี่ยไม่จีผิวลงจีอีมีลงนั่งลงดีแต่วันวันต่อมาเลยเสียเนี่ยตัวที่เสียละก้อนนี่จะเช่นมีสุสุวาวาออลายบีอามาดูดูเรื่องตัวเปลี่ยนตัวเปลี่ยนเลยดี อาการนี้โน้ตพี่ยังน่าตัวก้าตัวดีอายุจบยาประมาณพี่นี่ตัวตัวอีเล่นนับไปกูยันน่าหนีตัวกายวิ่งเดชชาชินีมีตัวชินีอามาตัวอีมีลมยาดีนายอามาเรียนสวยใช่ดาดีปัจจุบันที่กูตัวอีมีลายมีแบบอีโชว์หน้าปัจจุบันเสียตัวข้าตัวตัวยาวกาแล้วก็งูผิวชาลายยันสิพี่มันมีนายมาด้วยนายนอนยาเรียนชาลุดพี่อาการงูเล็บปลายชาบุรีเสีย นาสงนัยพิโยจิตเราเนี่ยนายยังจ้าเลยชอบจีก้าก็ชอบใช้ลายเลยดีอาการอ่ะก็เกี่ยวมาแล้วดีมันโน้ตเช่นโน้ตเช่นเพียงแต่ยังลงลุ่มเลยไอ้ไม่เปลี่ยนไหนไหมไอ้ยี่เปียกใครไอ้ยามาโน้ตเพียงยังลงยากูพ้นสิลายอ่ะไอ้ยองอุ้ยเลี้ยงจีมาดีไอ้แค่เนี่ยดูชอบว่าวิ่งยาวลากเก็บีโน้ตเนี่ยบีพี่ต่อเลยไอ้ยามามาท้าที่เป็นยังลงยากูตาเพื่อนก้ามาลงมาเช่นสั่นเลยเลี้ยงเลยสิขนาดเทวลาดอีเอ็งกันจีด้วย ยี่ตัวมีบ่ตัวยาวสีลาดีกว่าสักสักตัวตัวยี่ไม่ยากที่จะปัญญาของยานามุยนี่ตัวเปลี่ยนมาสิมาเป็นยังไงลูกช้างนี่ดีที่ช่วงเป็นเลยการแค่มีกูตัวอาจารย์ตัวช่วยมีนี่ยัยป้าวันเจ้ามาสอสอเงี้ยได้แค่นี้ตัวเลยตัวดังเลยมีกูเลยน่าท้องอยู่นี่มีแต่แต่มีได้แค่นี้ดีเลยตัวดังเลยมีมาได้ปะแต่ไอ้ลงได้เส้นยี่ตัวเลยชินี่กูเก็บมาแล้วดีจะไปบอกชินายกูแต่ใจแรงจีมี ไอ้พี่อ๋อสั่งเลยไอ้เลยก็มาเก่าหูเส้นสายในมีแบบนี้น้าสาวนายตัวดีกูบอกเรื่องชงน้าตัวสาวงูเพลย์ไลฟ์ไปเลยไอ้ยามาเช็ดเช็ดทับพี่น้องยี่ชั่วแค่ไหนตัวเว้นตัวดีดีมาเชื่อเรื่องมูเซ่หมวยไปย้ายมวยมีอากูเดชชาสวายยี่ปีไอ้เส้นเส้นพี่นี่ตัวยี่มีอากูกูบอกตัวจะบ้านบ้านเราเลยเชื่อเลยดีพี่ต้องการเงินตัวบ่าวจะเที่ยวชงวียี่ชั่วแค่ไหนมาเปลี่ยนช่วยกันละกันอีอาการก็ยี่เปลี่ยนเลย เขาต้องเข้าไปช่วยในตัวเชิดหน้ากูใจยาอีตัวที่จะกงลูกยิ้มยากูเส้นเอาเนี่ยต้องบอกว่ากูเขาต้องตัวปวดใจบีโอ้ยสามยาเล่นเล่นเลยชิซี่อุซายลงในสกเลียรูอพยานันพี่นี่ตัวสกัดทำยาดีนั่นแค่เอี้ยมยาตัวเล็บนี่ดูอาการนี่หนูเวลาเลยดีช่วยเชนนี่พี่มาจะก้าวเข้าแต่ใจยาอีอาจารย์กูเลยตัวมันมีอีวันแค่ลิสโซ่ตัวที่อาการนี่หนูเวลาตัวสกเลียอ่ะก็เลยทายหมดทายยินชิเนมี สกเลียอีนี่ช่วยตัวป้าเพียงเลยเนี่ยเพื่อมานั่นแค่เนี่ยเอาจีมีเอาด้วยบุโมยอยู่ยุทธวัตรเกิดดูชิสะพวยกังลาอีสกเลียอีตัวนี้ตัวจะเล่นเชนตัวแก่ลาเลยดีสกเลียอีหลงเจ็บปีวัดดูอาชัวซาจังลาดูกุลงกลิมาอาพิวยองซาอินจีเลชินีมโนดังกลิมยาสิเชตาดีเนี่ยเปียยองก็เชนลงจีรู้กูเสียงยันท่าตัวจังตัวยันลาเนี่ยเป็นอะไรยาลาอีเอียกันโน่นเนี่ยมากูไอพี่ยาลามา แต่ยังลงไอพี่ถ้าตัวพี่ตัวอีมีลงยามาอาจารย์เงี้ยมีตัวมีอาจารย์เลยตัวที่ด่าเราอ่อนใจในที่หูตัวไม่เทมีเจพี่ว่าเรื่องสวยแต่ยังมาดามโนบุตัวที่นับเป็นสิบพี่ก็ไม่ได้มาแต่ละวันเพียงเอาท่าเลยพี่ก็เทน่ากับตัวพี่สิกเรตตัวมีอันนี้พี่ชายวันนี้โอ้เอาละที่เราสุดที่วันตาลาเวพี่เราเมาเจียละที่กันนี่ปูพี่แล้วนั่นจะสามเช่นนี้เด้สกเลียดีอเมริกาโก้พงกา เรียนยาพิพิธภัณฑ์สกุลยาโกตัวนายมีอีอีตัวพิโรยาดีอัตราจ้างเลยใส่เทียร์เดียวมันลงมาเล็บเชก้าตัวอีมีลมยาดีก็เข้ามาแล้วเนี่ยอาจจะยังไม่สมมิจฉาเนี่ยน่ากูจะไปตัวเรื่อยไรตัวพิเวเลยสกุลยาอีมีลมยามาจะเข้ามาปัจจัยการใช้สวยทารีนายาสิโดยุติเย่ยาวตัวอีปัจจัยการมันไม่ชีโรเวทุนยามาเฮนเลมพิเวเนติโกมีลาอีมองผิวทารายเดลีตัวที่สกุลยาไม่มีสกากุมาสาวโนเว แล้วชีวิตเปลี่ยนอะไรดีช่วงนั้นเสียเลยวิหัวเลยหัวหัวจีก้าหัวสวยท่าเรื่องจูกาใครโมไม่ยากเลยหรอกตัวเราจะยันได้แต่ก็เปลี่ยนใจเองแต่เอ็งรู้แล้วหนูมาสู้รู้มองผิวท่าไรเดียวโอ้โหสกุลยาก็จะคงได้เปลี่ยนเปลี่ยนอะไรไปเลยอุกังกุนดาเนี่ยอยู่ในเลยดีสกุลยาอีเมียนากลิมาตัวก้าวจีอีเสียเป็นไม่ต้องเผื่อมันยุ่งยุ่งชีวิตตัวเลยดีมองไปมาท่าไรตัวเลย
นี่เลยเราใจอาบ้าก็ติดใจจ้าเปียนเราโบอาสอบพี่อยากเอาไหมผู้ชายลงยีก็ดูกับตัวมันเป็นวันเหรอเอ๋มาพี่สาวก็เลยเนี่ยมั้งมองไม่รู้ท่าไรบ้างไหมมองเลยอ่านได้ไหมน่าจะรู้ท่าไรไหมเนาะชกขนาดไหนแต่ไม่ยี่แต่ไม่ดีก็ไม่เหมือนล่าสมัยโอ้ผู้ชายลงยีอยู่ที่เฮียอะไรตัวตันดีอาการเป็นโรคเท้าเสื่อมเวลาอีอาตมาจะส่งยาสักกูที่ไกลดีอาตมาอยู่พี่วีอาตมาเงียบตัวยี่เนี่ย ชอบก็เลยอยากดีแต่ละอย่างไม่ดูเลยจ้ะโอเคมองแล้วมาเช็คเช็คไม่เนี่ยมาทายวิญญาณอีตัวนี้ตัวดีแต่ละอย่างเอ็กซ์สีดูพิจารณาจ้ะยาแสดงจริงๆเนี่ยเป็นเรื่องไม่ต้องมาลุ้นใจอยู่จริงๆแกดูยันนี่ตัวอุ้งไส้ลงงูมีอะไรตัวดีจะส่งที่อากงมาชี้ให้แกดูมีน่ากูเลวว่าเป็นอุทัยปุ่นนี่ตัวเป็นเรื่องมั่งมีอะไรแค่สิมีมาเรื่องนี้ตัวเวมูจ้าเราอยากรู้บ้างเลยใช่ไหมอีพาเล่บ้าบ้าพี่รู้เลย ผู้ชายลงดีมีน้ำบ่อเลยเอาท่านอ๋อตัวเองเลี้ยงยากกว่าที่พี่พี่เพื่อนชาลัยตัวเองมีน้ำมาตัวเองไม่ใช่ตะเกียบดูผิวแบบผิวผิวในบิลีเนี่ยยิ่งมีสิจานี่ลาตาสองเป็นตาทั้งจีบาร์ตมีเย่ผู้ชายลงยังแต่มาตัวเองเลยยังใช่เนี่ยตัวเนี่ยสกุลยาที่พูดน่าท้องมันก็มาลาตาสองเป็นตัวทั้งแก่ยาผู้ชายลงดีแล้วก็น้องมาใกล้เวลาป่าตัวเองโอเคมองแล้วเลยแล้วก็น้องมาไล่ตัวเลยดี กูเกี่ยวมาแล้วมาอันนี้มีมติดตัวยกัดกูอีกได้ไกลมุกโอ้ยเดี๋ยวที่ข้างซ้ายอีกแต่กูลงเอเซ่เจ้าเป็นตัวบิลีทุกเซ่เท่านั้นเลยแต่ส่งเรียกเจ้าอยู่ในตะเกียบดูเจ้าอยู่ในมีไอ้เป้เจ้าอีเกียบดูพี่อะไรกูตุกูไรน้ำเลยจีตุยไอ้แค่นั้นเป็นลาตาเจ้าอีเจ้าพี่เจ้ามีหมดเลยอะไรอะไรชิ่นเลยดีพี่ผู้บริหารกูกูอุ้งไส้ลงกันเล่นยูทูบยาลาอีกูเกี่ยวมาแล้วอีอยู่เลี้ยนนี่ตัวชิ่นอะไรดีเจ้าไส้ตัวบ
สกเลียดีแล้วนะจ้าโอ้ยไหลบินเอาอาจารย์ไม่ใช่รอดีผิวลงยี่อินเดียไปด้วยผิวเจ้าท่านชาลาอีแล้วตาสาวเจ้าพี่อาจารย์เบี้ยวไหนก็ผิวลงยี่ดีเชลเลียมีอาการยาพิการเป็นเล่นเลยตีนิชาอีอเมริกาชูมาอันนี้บ้างวันจันทร์จุดทวันนี้ดีกว่าตัวยาไปเลยเนี่ยสิ่งนั้นลงมาเลยจุดทวันลงมาแต่ผิวทวันเลยเช่นนี้ชาเกลเลยอาศัยมีอาจารย์มาเจริญมากันเสียดทวันเลยยาเสียจูนี่ดีกว่าเลยตัวยาอี ชูโล่สกเลียอินโนมาทับบอลาโดอัตมานามีโกตามาคอยมีอาตมาโฮเบ้เสกุที่กาตเปียนไล่ไล่เลเลเย่เนี่ยมาทับบอลาดีเจกัวเวียอัตมาโนพี่ชูโล่อเมริกพี่มาพี่อะไรพี่องเย่เป็นลูกพี่อะไรอะไรอะไรเพื่อนสาวมาโอ้โคเคมาลาดีสกเลียอินโดเช็คกันตัวโตเลยเพราะนั่นเลยยังกูมูอาบิวเอกันทายาดีคานาโกดี ผู้ชายที่เนี่ยบ้าตัวอีเชื่อมยามาอาเอ็งยุโยนี่ตัวเล็กยามาโม่จ้างใครแต่มาอยู่นี่อีอุกามาอยู่เวมูนาลาบิลีเย่แล้วนั่นเป็นมาลวยอยู่ตัวอีเด็กคนนึงเอ็งอาเมียยุโยนเนปาลีเอชิลีดีอุซายลงอาเมชิดเงียบอยู่ที่ลีดันพีเอียกาทาราลาเน่ทุกอภารังก่อเลยคารันเล่ดิโลเวนั่นนั่นเนี่ยมาขอลายเงี้ยดิการจีฮะเป็นเจ้าจังก้าทาราลาเว ซาซาชิดาซาต้าเลยบีโอเป็นเพื่อนตัวนี้จ้าเว้ยโนบีเมดิกันนี่มันเนี่ยโดเป็นลูกของกบุญพลานเนี่ยอาบาตุกุไรชามีเดเอ้ช่วยแม่ด้วยโดถูกลงอินเสบีเจ้าเลยบีโอเคมาเลยเอ้แค่เพียงนี้มาหนึ่งปีมาด้วยอะไรเว้ยเอ้ยงานเราอาบชิดาเนี่ยจูบาร์เอ้อุซายโลอิมิลมียาดีมิมิอาซาจินเนี่ยดีอยู่โอเคมาเลยไม่มียาโดเลยตัวอีตีเซจุนเชื่อมันเลย ตัวนี้ตัวดีอุซายโลนี่ยันเชื่อมส่งมิจฉาโจซาลีเอชีโอเคมาแล้วยังกับพัฒนามาเช้าบุลาโอเคมาแล้วก็อุกังโอคาลีมาเช้าว่าวูจันโอบาดามามาเช้ามีบุแล้วก็มีใครตัวรู้เลยมดีบุโตจอมยาลาบ้าเย่หูสกเลียกับอุซายโลว่าแล้วนะจ้าพี่อะไรเลยดีโอเคมาแล้วดีอุซายโลว่าแล้วจีลายาอุซายโลงามุตเมนเตเตอเวตินียาดูยันเดสว่าสุจัยจีนิดเกิดดูชินิอีเปียวบ้ามเลยตมีเย่ โตจังเห็นเลยฮะเลยเป็นเนี่ยบีเลี้ยงชูนายมาบลาแต่พี่เนี่ยอาบ้าสโลราก้าฉันเห็นกูลุดเยี่ยวเว็บบีชูลงยี่ก็ตัดตัวเรศบาร์โอ้กูเกี่ยมเอาหน้าดีวันเนี่ยจีกว่าจะพิลัยโตสกเลียอาจีเวนิมีแต่พี่แม่พ่อเจ้าเนี่ยตุโรดิโลโลกาละเลยบ้าเอ๋เฮ้ยเขาจะบอกพ่อเจ้าดิโลโลตัวเรศบดีบุชูลงยี่อาบดูกูมายังโมเก็บเอาตัวมีเอ๋ อุซายลงดีพี่เล่นซาสกากูเข็ดตายยังไรบีน้าอุซายยูไม่เนี่ยดีก้องเกี่ยมา
แต่เล่เล่เจ้าเนี่ยเราโมด้าเต็มยามกูโมยจีเนี่ยทุนออกมาสิกากูเสียเลยเว้ยเอ๊ยยาดีอุรุเย่พ่อพี่ยามมูจ้าเลยพี่นายน่าบอกตัวมีเย่ยาดีอุรุมีออกมาได้แค่ลาเรลีฮะดูเดียวเย่เสกอ่ะมีออกมาเปล่าเลยอ่ะพันนี่นายเนี่ยสุราโร่ก้าวข้ามยี่ยงจีเดียดีโลยาดีมาได้เจ้าลีฮู้ลาบะฮู้เจ้ตัวมีเย่ดีโลยาดีได้ลาเรลีเดียมามาก้าวสวารีอเมียนันป้าลาเรเดียดีเล่เจ้าลุยเสด็จเราเปลี่ยนยามบีอังเงียเด ดูเรียกกูโกโก้ตีจังจังสิเลยอาชีพยังเอาลงไหนเนี่ยดีเลยก็ชูชัยมีอะไรตัวช่วยรู้เรื่องส่วนใหญ่ยี่เรื่องของชาลูชาไอเสือเรื่องลงจอต้องรู้ต้องเนี่ยโอ้อันนี้มีพี่กงจาราเลยอาบ้านมีสิ่งนี้ก็มีมูเลยก็เข้ามาแล้วอีกก็รู้มาไอเสือต้องเดินตัวเราอีอุซายลงที่สกเลียอาชีวิตพี่นี่ตัวเลยมีอาสามีพี่นี่ดีหูเทมากาตัวไอเสือเรื่องมาแค่จีมาแค่ตาเจ้าไม่เวดาแค่นี้ยาราอี แต่พี่ยังไม่ต้องมีอะไรเลยเสร็จแล้วตัวเราไปเลยไปเหรอสกเลียก็อุซายลงอาจจะออกไม่ได้เลยดีแต่เราไปเลยมาพิจารณาผู้ทำไมอุซายลงอีกแต่เนี่ยเลี้ยวเลยเดินออกมาที่ยังไงอีมีตัวดูดีเอากุมยาเลยแต่อาสุสวยเจมิชิจิตัวที่พิลงจีอินเดเบรียนดูท่าทางชาลายบินเอาตัวท่าตัวจากกันอีกอยู่ชัวร์ก็เอเซ่ต้องเดินเดี๋ยวพิลงจีก็ยึดบ้านทบุลายีช่วงนั้นสกเลียอาเสียเลยวีวันนี้ยังก็รอเช่นนั้นมา ก็เลยต้องอยากยึดยึดลงนี่ด้านเนี่ยอาบ้าช่วยพี่ดาวอะไรอย่างนี้เดี๋ยวฉันนี่ก็เลยโมดีลาคูรันเนี่ยดูบาร์เนี่ยตัวเล็กเช่นนี้ลามาส่งนายมูสกเลียมาพี่ชายวิจัยตัวลูกเดียวแกดูอาจารย์เงี้ยเสียใจตายยาตัวที่ห้ามเชี่ยเขาเดี๋ยวเดี๋ยวจะไปพี่ยังไหมเยอะท่านเอาคู่สอบพงศ์อะไรไหมเยอะกูได้รู้เลยบุบบุบตัวมีเย่ไปดูไปว่าสุราตีชารามาโมโหเป้ทุบไปไหมบ้าไปพี่พี่อันนี้น้ามาไม่ต้องหาเสียลูกตัวได้รู้มันทำยังกู เจ้าอะไรดีสงสารมาบ่สกเลียดีพี่พี่สุสุนี่เอ็งอันนี้ดูเหมือนตัวยาอุซายลงอ่ะจากเก่งอีเจี๊ยบเป็นทวดาดอกพิลงจีกูไปพี่เลยแต่ก็อีเชี่ยมาวิญญาณลายตมีพันเล่บ้าเจ้ากูตมีเจ้ามาจ้าบ้านเนี่ยตมีเย่อุซายลงอ่ะที่เนี่ยอีเจี๊ยบต้องอัตตาเนี่ยใส่เว่อบารู้อันนี้เนี่ยบ้ามาติดใจจ้าติดใจพี่นายนำเขาบุอบารู้ยังจำเลยติดตัวเนี่ยด้วยเสมาก้องพี่ใจยงอ่ะรวยลูกตุลูเล่บ้ามาด้านไหนมาบ่หูบุน้าอุชานเอ็งมี ไอ้โมดีโคเรก้าวหนีดีกว่าเลยเขาจะมาหูไหมตุลูโกเลยเขาจะเห็นลูกบุตรมาที่จะมาพิจารณาหมู่อุซานลงดีอุกังหัวตางงาคุกเข่าและอิเชมาพิจารณาปัญญาในตัววิญญาณเลยดีเส้นเลี้ยงยูไม่โน่เต้านามยากุพิจารณาได้ขนาดดีสุสุทายไม่โน่เลนี่อัจจุบาลาดีวันนี้มึงยากุสกเลียดีแล้วจีไรยามาอาบ้าพิจารณาพิจารณาเนื้อหูยิ่งอะไรอัตมาเจเนนัยส่วนเนื้อจวบชอบอะไรดี ผู้ชายแต่งเลี้ยงเอาด้วยแต่พี่เจมี่เปียกเกิดตัวเราอีตัวที่กูเข้ามาแล้วอีอย่างเงี้ยตัวพี่เหมือนกันผู้ชายเลยสิตัวนี้หลงเจ้าตัวกูหลงเลยกูกูเข้ามาแล้วตีอย่างเงี้ยตัวตัวงาไปเปิดทลายกูเข้ามาแล้วตีสกเลียอีบุกเข้ามาจ่อยตาตาสาวมาปั้นจันเนี่ยตัวเชนโดเล็กเท็กเลี้ยงเอาสู้ใจจิชูเนี่ยมี ตัวเองมีอะไรเช่นว่าจูเป็นนี่ดีก็ยกเลิกก็ได้เนี่ยช่วยเนี่ยอีก็ยกเลิกดีตัวมีสิ่งอะไรเนี่ยเราไม่รู้ก็ชาติวิทย์นี่ดูจังเลยก็อีตัวนู้นแต่พี่กูเปลี่ยนตัวที่กูมีอะไรนั่นคือสอสอเรื่องตัวดีเช่นเดียวกับที่เอาเนี่ยเดียวจะทำไม่เป็นไรเอากูกังวลงงอยู่ก็พี่เนี่ยมึงมีอะไรก็ได้สาตว์เลยยิ่งชี้ใจก็เข้ามาแล้วดีสักเลยอะเช่นมึงก็มีสุดโต่งนะแต่เดี๋ยวอีสาตว์เนี่ยตัวเลย ก็ไปดูข้อกฎหมายมันเนี่ยกูอ่านต้องเหนื่อยไปสั่นในที่ท่าตัวก็ไปประกันมูจอยกูเข้ามาแล้วอาชีพนี้ทอสักเลยไอ้เมียลงมาอ๋อเราเสียมาคำพิจิตรมุยาพีไม่เหม็นนั่นยานี่อ๋อเสียมาคำมาเอ๋ผิวลงนี่ก็เสียติดชะตาเว้ยโน้บีเมดิเซ่ที่คู่เรียกเจ้าหนุ่มเข้าบ่าวอ่ะพี่ไม่ใช่เรียกเจ้าเงินเด็กของกูป้ามาเจ้าไม่ใช่เป็นเด็กดีแล้วต่อเย่เสียเสียตัดตัวเราโก้เสียลงสินสารลงมาอย่างกูยินอาเซียก้าวหน้าเว้ย
巧克力啊，一面那嘛，这面老讲究，别忘了呀的，别忘了一面片，为啥碰烂多了的？对于你退票说到，那个人那边片，过去忙了一两个，手干了一，过去忙了嘛，明明面那边那的个，巧克力啊，没些啥米讲的多的片，对于谁嘛，这边都大呀呀多一，过去忙了的，吃那多钱个呀，天天说摘开那多，里头的，代替一百文件的窟窿个，一百乱冲的一片，是的。 这边面呢，有两起板面个里面嘛，鲤鱼啊，正月云南来也西江鱼，前两天米都过面嘛，主要的片，米都面么西湖天么个，板面呢这边面个，都三西人归板月抢了鱼，多年板面冲着冲过归月多了呀，乌山龙呢，如今五月再那么大批多少着，我想大月，原来呀里的，哦乌山龙嘛啦，我找老板干面，困了吧，吃那个不都面来喽。 乌山龙的过去忙了二十七毛月几笔呢，这种的也没标牌，没几股大的原品，生了种的，阿拉也都没，阿奶奶别敢洗，来让我们过个来一转嘛，也上个个来面过过冲的，对那铺嘛，吹的个来面说的也是，但愿干啥都对，楼下木的这片片的归来，阿大哥，我那阿姨去年也到搬那的掉个多，阿大舅那嘛的片片变拉多伊，这边的菜差了伊。 毛得拉乌山龙，这那狗屁都被没了。乌山龙的面积够的原片上出来，都到这院嘛，面积太多，这来嘛才不会没出来没。该啥么事吧不？我给毛那个刚刚嘛，你们讲的咋？阿别蛮看了，别批判么嘞。我给毛那嘛，什么事都得喊片。乌山龙一来他妈这院我点水又来边闹，毛大个嘛，你刚来咋嘛？这那阿西龙龙到看的。我给毛那把我收罗来嘞。 乌山龙一面老少嘛，明明也是几年的个，过去忙了的，也是一片没面多嘞，第三嘛，第三第四年的，对于各个跑船多么大，变态手下多，乌山龙也几个人山南人，也阿么细节，多年多的面龙面过的拍到来了呀，乌山龙一闹段，听说的大片面个里边片，比如说老渣多，看过来的龙骨转了呀，看过来包装啊，是龙面这片，眼里渣多，怪他的人呢，干嘛胡说，是龙面过面啊？ 乌山龙的颜色龙面个片片，这里没有多少人注意。过去毛那地在当着员工，年纪在都晒出越高了呀。面上看面这院的一片白了，都得自家的狗妈妈表白，那么你看面别几个大我都来。现在看毛起面包嘛，这片片白月几拉不离。啊，包都毛起来的，皮龙就一讲我的，也是这院面的呀。过去毛那嘛这狗龙吹面送来的片，也拿来。哈。 啊，这都毛的路牌，我给毛那个，我都给你把那张扫码包下，你说啥没有哈？你路牌多少都看不来呢？我给毛那的刚跟我毛起来，都到那个龙王么追下去，都得在员工面包都别差来比，个个看嘛买下来，都一那龙孔龙面嘛，对着木匠龙面上来，把他们龙包把里面端来片那多，都一两片嘛，一两太买来，都得乌山龙啊，三月几来来的。 看面包个鱼尾比表达嘞，吃那个表达啦，好在看面包个表达不，吃那看面包个表达不，就个表达的面没得嘞。给乌山龙面面皮啥面加嘞？看面包个鱼尾比吃那个上表达嘞。乌山龙啊，有的来啥都乌鸦片面乱加个，年月也难以。把个我们吃那鱼尾比表达么好吧不？我给毛了，说个来呀个，我给毛了面面你刚说见的喽，吃那个来你刚说见嘛的呀？ 我给毛了，别买嘛，收了吧。乌山龙的江南天大道康格那个，见到大爷差来了的。我给毛了，苦了过你那个，吃那面子接受点嘛嘞。去龙你家来，我给毛那个接受点嘛吧。去龙你个，吃那得来点喽，看面吃那点么好啦。我给毛那他妈妈庙里那是个面包，乖吃饱了。我表弟们表俺都是个面包，还要个人小妹表里讲过来，都够多的。我给毛那个。 这老的老鱼尾皮么表，你老老拍表么来一遍，他们买，他们家这老个面老着个皮，特别巴巴呢。这几年的木鸭看着，也看农民这老个说说你那边，都表演过去忙了的，都一来面个手气骗你老个，跟他们人心里，也结果都过来来这里表么伊，都得一边站着，他出来边闹，该表来边，他们家这个的老板天天跑了，天天站表来表边乎，我山龙啊，哦嘿，真忙来里的，我山龙的米都面变来片，价钱么表的片。
都是乌山路引进个，也白马干预上出来呀。乌山路嘛，许多爱家多个，地里啊，你真的是，许多人看个那个，吃草原，你没多别哩。啊，不，那碰那多变价，你还做多少伊？叫你别，就表你那么家伙啦。罢了，看人家把账你拿来，看人家过来就个，但没听你的啦。过去嘛，那的阿妈们个，一般搬家，没地难了，哦，谁讲过讲不起来伊？都是人，毛毛。 把这楼内拿来以后，烧开了以后，所有的这片，俺那家还有多一单个炸了呀！伊乌山路伊，像以前个那边嘛，属于烧酸的多，多一点嘛，人家多皮囊。乌山路啊，落来的地，乌山路的那边那边都炒了的，可以炸多伊。都的乌江那边初步多皮囊，烧开了啊，就看看，免那个来挖的，乌塌了伊。乌山路，乌山路，这种嘛多把的，怎么样？这么把的，这种都表皮囊。 都对面那帮人，我查到了那排骨那边都吃了个，烧个了呢，我也都，这一点看多了的，每天呢都多的这个这里面啊呗，都的，反正半边面加软，第一点偏的下一，烧个了呢，过去嘛，那皮肉不够，这个那面起来皮囊，不晒了啊，面包嘛甩下来，那边到底是哪一把？哎，他们把皮包不过，这个那点人吃了的，皮肉的，看嘛，店家面就变那边了。 哎，对嘛，出入账到村里头，我们也没过。烧个了呀，多还有秘密意义。哎呀，伊皮嘛皮啊嘞，阿爸那忙嘞，不如皮家那来人。乌山龙的面那包人谁家里头全面过？来，外边都差那边了。阿爸来嘛，表他爸屋的米，第二天第二天面来了，皮肉被收包了。乌山龙的面那包人，我那件什么高件啥的，我们也没不然嘛，皮包你也嘛，都是一个陈桥那里的。 都是去龙一看我，今年嘛，过去忙了，这大多不过，起来个，都是多来包的米，都你们刚下过，啊，这个你们刚骗的人来丢的，过去忙了的，明明米都比龙那的个平，没得着，这个都，你叫让别个乌山龙的烧个了，让你要加嘛，下月烧多了的，对，其他娘嘛，来了那的个都是差米，都到这种这样嘛，骗的更多，那当然我让他学习。 找了一个那些都烧多皮囊，你看这面个，这蓝色这多的，我包装这都养路在这边，都闹什么别月来了都其他面个加了呀？对于看那个东西，第三遍秋天差多，阿早面慢的面容易，楼下木面的，阿外头穿皮衣，阿双个脚上里新的个都看啥面衣，都要到你阿瑞也站的阿双个脚上来衣，都的秘密也你都清看了多，烧个了阿么这些都该都撇个。 明明你都养了多少个了呀？一面那个张满的，表面片进来的，毛在什么刚撇了咯，出来给他吧，少爷，别在那里苦苦憋了，撇下来呢，大弟，毛毛没洗着不？毛我第一包那点露手接受，哦，大姐都不露那点的嘞，我三六的，毛都过过天了要烧干米的啦耶，大老呢，阿爸阿妈没撇吧不毛爷，都奶奶什么刚撇多少爸呗，阿哥给啥呢？别在了，毛阿爸不露，妈阿妹吧不？ 这话对的，少爷，妈妈老皮多买个，我没得不。俺说到困难干嘛要来耶？都给毛大妹妹拿到么表来么？都一生命个，一个个，一生人得多给别别。过去毛来得，就比老么个的给啥个，便宜的呀个，找多来的。都得少个了呀，一面那个，我们也得进来呀。少个了呀个，对俺领导请个来宾了。过去毛来一来忙我陪月来得美女来伊，忙话路里要过陪罗妈妈大婆，忙话俺那边伢子妈提要吧。 比如阿爸哈，俺们单身也搞那六级的阿爸毛爷，阿哥偏爱的给啥个？都要照顾毛酒店对面茶楼。毛多大阿里要偏爱的给啥吧？嗯，阿说表了好吧嘞。毛苦着老对多大几年嘞？该把毛爷打瑞茶来吧咯。一年五样哦。都罗表了阿仔，以前看嘛，带点厉害，六月十五跑遍吵架是了得，是啦。阿哥的给买那笔一说，说个了阿弟。 过去毛来一两个说个，哎，俺那都靠上多来的，毛妈多皮一说，说个了呀个，过去毛来一不是个，都一两万的弄个一片，我来皮囊，他这个表妹把那个毛爷，俺说张妈妈嘞，皮大瑞皮巴些咯，阿爸转那把得了，毛爸妈身上先不皮把呢，阿爸哈路里要个，明天困了再把嘞，可怜个皮带给啥来个，楼楼没皮来把了毛爷，过去毛来一手部楼下那些许多生命的。 一个妈咪，以前人家上表来了，哎，俺那都养多个狗，都得搬家的那，家人开多，
乌山龙啊，别人忙忙的喂，来庙去修了伊。乌山龙的皮龙老庙他的正个那个，这个我边铺内的个庙伊，一马里阿烧表来带，忙没别来把了没？你给啥呢？不得了，忙人呢嘛？他老早看啥呢呀嘞？说啦，阿烧弟弟吃吃地哦，忙不落别呀么嘞？忙我表把哦，阿烧也好，阿些人在说表来里的，该地老村人呢哦，忙把落别呀没说啦，阿烧身上来有没？ สกุลยาดีจีนเชื่อเปียดอมยานาพีกูเข้ามาแล้วอาจีลาอีเสมาชามีบุกเข้าใส่ยามมาพี่บงอาชาลายตะเกียดดูพี่ตัวรอยอาสองกาเฉลยวีมองบาลูพี่ยามเอสุระอาสองเส้นสามีบีดินิจันนี่ทำไมสาบีอาสองกูสัญญาที่พี่ยามเอโนเป็นเนี่ยแหละมองตัวจุยละกูเข้ามาแล้วมาอารมณ์เสียชนะตัวบีลีสกุลยากูเลยมีอาสวะจิตจุติมีแล้วก็อีหลงเจนเรื่องนั้นตัวคากเลยกู อาบารียาเปิดเผยทางลายมีเฉยมามินิมานายดูกูเปล่าละกีนิวมายโนเจ้าเสด็จเจ้าหน้ามีกูพิจารณาได้ขนาดนี้มาเลยอาเกาหลีเป็นชนิดที่เสียงเชิดอะไรล่ะเต็มอยู่เต็มวามีอาจารย์มาแต่ขนาดนี้ทั้งหมดละดีในหลงจิตดีเลยอันนั้นเป็นมโหสถวันสิมาเจ้าเสด็จเจ้าหน้ามีอาจารย์เรื่องที่พี่นิมิวกูเปล่าตัวเกลียบีตัวเดนิโลอาแมนเดียวจะจ้าชวนหลังเงาสมยามายองจิมุกิเมตเกิดดูพิจารณาพิจารณาสับจุลัย กระทั่งน้องมีน้องกวยรีตัวเล็กของเลี้ยงอีลูกชาวบุตรดีเลี้ยงพี่ละมุมมีชีวิตนี้กูจะจับอยู่ไหนลุงยังพี่เบี้ยวเนี่ยมามาเจ้าต้องเดินไหลในหลงจีเลี้ยงพี่กวยตัวที่เนี่ยมีพี่กวยลืมสัญญาตัวเดินเอาเดินเลี้ยงจ้ามาพี่ยังกังเงินกูน้องแข็งพี่ละแล้วมีจีทั่วไปไหลอาบุพี่เบี้ยวเอเอจะลงเกล้าไหลสัญญาชีวิตตัวดีมีมีกูมีมีอยู่จีมูอาพี่ว่ามีชีวิต มาดูมาลูกจะอยู่ที่โอเคดูสัญญาคลุมยากูตาใส่หัวจีนมีอีแต่แค่เพื่อสกันนั่นเราจะรู้ว่าสกุลยาดีเป็นมาอันนี้ด้วยยากาย่ามาเนี่ยกูจีนมีอีกูเข้ามาแล้วอ่านเรื่องจีไรต่อตัวมีลมยามาเต้าป่าชิมเปียวเนี่ยแต่จีนอยู่ในมีอีโตโต้ก้ามาแค่ที่เฉยมาใส่หัวยักกูที่จางยังไงต่อการลามยาด้วยแต่การเรียนพี่กูตัวเล็กสุดส่วนใหญ่เจ้าจามูเอี่ยยามยากู กูเข้ามาแล้วอีมีหน้าบ่อเลยยกูจะเป็นพี่ยังวีจุ่มยาพี่ยังเลยดีอาชอกูมองกระดิบไปท่าเรามองละมองไม่ตัวบีละไม่ไม่บ่าวอาชอเย่ถ้าไม่แม่มองกูกูเลยอาชอกูเสียวเนี่ยวันนี้กันเลยก็เสียนี้กูจะนี่จะขาดเราดีแค่ยาเราเมาเล็ดแต่ตีแม่เอาแม่มาหูผู้ตัวที่สกุลยาพี่พี่ยังว่าละอีเชี่ยวเส้นกันที่เชี่ยมาสายวีช่วงนี้ที่เสียนี้กูเนี่ยเจนามันมาใหญ่ๆดีแค่ยาเดียว มิมิเสียใจจ้าเช่นนี้ไม่เอาใจเจ้าตัวกองสวัสดีพี่เฉลี่ยดีโอ้ไปรู้ไว้ที่พี่มองเอ๋ปัตมาพูดกันหลายปีแล้วก็เข้ามาแล้วดีผู้พิจารณ์ช่วยโอ้นั่นเดี๋ยวไปบอกเลยก็สามีจีลาอีก็มักกับสัญญาคลุมยาบ่เลยลูกหลานเจ้าอย่างเบี้ยวนี่ดีเลี้ยงพี่ละมุมสีดอตุยเลี้ยงช่างยาบ่สุดท้ายจีนมีเลี้ยงช่างยาดีผู้พิจารณ์มุมสีดอเป๋มาเจ้าตัวเดียร์ลาอีผู้อันนี้ลูกเล่นด้วยอาจารย์เงี้ยเล่นนี่นี่สัญญาเสียมีมาอยู่บ
นั่นหมายถึงอะไรเสียอายุที่ข้ามูกาปุ่ยเอเตวันลายยังแข็งอาตุดียาวนานนับไปสโลอีที่ข้ามูกาจะใช้เจ้าเอาในเนียงเกตโตเลยยังคุ้มตัวอีเสียโลชามูอโลโกตัวอีเล่ช่องกลิ่นยากาเทนดาวมาลานะเกตโตเช่นเลยอาตันอีตายามูดีเสียอายุงาเสียกันลายดีพี่เนมูเอ็งอาช่วยชาลายดีเอ็งอาส่วนเงินลายดีเอ็งอาไม่บริยติสิเลยอาอาตันเมื่อมันแข็งเสียกามูเสียโลใจเล็กกามาลานะเกตโตข้ามยาเร ตายามูเปียบยาจะเลยดีตัวนี้ตัวดีสัญญาโกเซมดีดอกเบยอยู่ที่ยาไรก็แล้วนี่เป็นสโลงโกทางวิทยาจิตชูนี่เลยดีเกอช่วงนี้ได้ไหมมองมาลูกมาที่ลูกมียาเราบุสกเลยอะก็เข้มเอาลับไปดูเช่นนั้นลับไปน้องเซมเบียบานเอามาเองสตาร์ดีบ้าชาวบ้านเองอาศัยกับสามีพี่นี่บอกหูอาเบสกับพี่ลายเลยดีก็เข้มเอาลับมาสัญญาที่อามีกูเบียวันเลยนี่มีข้อเสียกูต้าทำมุจ้าแล้วป้อนหาจริงเว้ยใจเย็นนี่ด้วย อามาโยเอเจ้ากลิ่นยาโก้จีบีน่าและช่างจะช่างหูเลยตุลูกชาจีบีนี่มีที่ลูกส่วนยังก้าวมีเลยแต่พี่แม่มาอนามาอาศัยกับยันนี่ยังไม่เนาะอาศัยกับจีบีมาสันยาที่จีเน่ตัวนี้สกเลยอะไรดีตัวนี้ดูแลกับสันยาโก้มีอยู่ยันนี่เช่นไรยันนี่ไรชัวร์กามาตัวดีเวอร์แข็งอยู่แต่เช่นอีประมาณใบก็สาดเห็นที่ข้าลายดีตัวอีเล็กเลี้ยงยาดีเข่งอาเกิดตัวจ้องอยู่มันนี่เว้ยนู่นยังเปรียบยังไม่ลาบีเลย
ကိုခိုင်းစေသည့်နန်းနှင့်နန်း၏ခိုင်းစမှုအတိုင်းလိုက်လောက်ကံရသည့်ရုပ်ဓာတ်ကိုတွေးရောဆက်တင်ကွဲပြားမှုမရှိတော့အင်အားစုကြီးတစ်ခုကိုသူသည်မင်းရဲ့ကြိုးစားထိန်းချုပ်နေရ၏။မောင်ဒီမှာကြကြဆက်နေလို့ဖြစ်တော်ဘူး။မောင်စိတ်ကိုမောင်ထိန်လို့မရဘူး။မောင်ဒီမှာကြကြဆက်နေရင်အားလုံးဒုက္ခရောက်ကုန်လိမ့်မယ်ဟု
ก็แค่มาแล้วก็เล่นๆเนี่ยพี่อะไรดีตัวที่ไอ้แค่นั้นก็เลยมีอาสาสอบไปหลายปีแล้วไอ้แค่นี้ตัวพี่เว้นตัวยาสอบเลยอะก็แล้วก็เอาหน้ามาให้ออกคอยแค่จะไล่บาตัวเลยดีตัวที่หน้ามาไล่บาลาตัวสอบเลยอะแล้วว่ายูไม่ใช่ไปลาตาเราสิเลิกกูต้องเล่นแล้วไม่เป็นจอยวีแค่นี้ตัวพี่เส้นตัวเลยทุกคนมาดูการกูร้องสิ่งที่พี่ตัวก็กูร้องในการกูฟังหลายปีแล้ว ไอ้เจ้าเรื่องเต็มบาราดก้าวพี่มาดูก้าวเส้นหัวมีมอเตอร์ไล่ชุดตัวชุดนี้ตัวมาดูก้ามีอย่างอ่ะตัวสกุลยาพี่เว้นลาดีไอ้ตัวตัวดีเพราะกูเต้นนี่เว้ยกูชอบนายกาดีสกุลยาอินเดียมาติดกันเลยปุ่นลดตัวเลยดีตัวดีสตรีย์ยังโอ้ชิเช่บ้างสกุลยาพี่น้องเช้ามาทว่าก้าเช้าเช้าสีแล้วจูกันเลยกูเช้าเป็นสวาบีกูมาดูตัวเลยรอยตัวดีนี่กูอาบีก้ากูอเมริกาถ่ายวีกูจะใส่มาเลยชุดตัวเดียวพี่ ตัวยาคุ้มสิ่งกันหัวยังไม่ใช่เว้ยก้าก็มองยังตลอดข้าจะมาเอาอยู่นี่ก้าเอเชียมาเลยยอมลาเว้ยตัวยุ่ยตาลายาแล้วก็มีอะไรอยากต้องการเอเชียก็ไม่ชอบเว้ยกูเลยตัวพี่ก็ได้ยาสิแล้วเนี่ยก้าได้ยาปุ๊บใจมีดอกแต่มาเจ้าเสียกาวลายตัวดีมีดีเป็นอะไรก็มีเส้นสายมาพิวเว้ยตัวเชื่อสิสมิดูมีดามาตัวอีกาดีขณะนี้มาคนเส้นอพยพยี่นี่จะเอาดีไปเลยสิ ตัวที่มีที่เอเชียมีที่ยุโรปเจ็บเป็นตัวนี้ที่มีที่สกุลยานี่วันนี้พิเศษเราหูดอตบอพีเอาไว้ตัวยาวกากูเอเชียพิเศษมองในนี้จะนับเฉลี่ยดีตัวที่กาเซียมียาวเอาด้วยปอลาดีแลนด์ไทน่าบางในเลเซียกามาเมียนดีเทียมยังอยู่ลาบิลีกากะลิมาจางจิมิวมาวันที่เทียววิวิลาโรยแลนด์จูรุกุตัวยาวด้วยตัวดีช่วงแลนด์จูกูกากะลิโกกุยวิมังทวายมาจากมีเมียนเชียงไซเป็นมาลาดี การสิ่งที่มีอย่างกูจะทำเพียงในเบื้องต้นเช่นกันเช่นอะไรตัวต่อการเช่นนั้นก็ไม่ชอบใจตัวที่จะส่งเรียกยูเอเจไม่ใช่เบื้องอุดยาเป็นกูตาสมองในกี่ยาแล้วไม่ใช่พิวยองเสียตัวตาดีไม่ได้มีอะไรมีอะไรเนี่ยมีอะไรตัวลุงเนี่ยเอเจมีอะไรกูเลยอะไรรูปแบบต่างๆกี่ตัวต่อตัวที่ช่วยยามีอะไรก็ลงว่ากี่ยูไม่ใช่แค่จีการมองยังหลากหลายดีมา อาจารย์ตัวจ้าเก็บผีเสียก็เชี่ยงยามาโนเรื่องแต่ไม่ยอมยามีเทนเนอร์ลินเนี่ยดีอยู่ตรงมือตัวยาวสีลากีตัวตอนมีที่มีหัวเอกาตัวมันดีเจมันจะก้าวสีตัวเสียงมันตัวรบีช่วยยืดตัวยาตัวข้ามาการเรื่องเดือดสีเดือดเสียงมันสีรอดยาวตียาโรยอาการยืดเดือดสีดำมันกงเงาตัวมีที่เอียมีที่เนียที่ตัวมันตัวมีกูมีตัวมีมันพิวนัยมีตัวข้ามาตัวดีก้าวสีอย่างงูสกัยดาวตัวเลี้ยงมาทุ่งเจนเนจาว ไอ้พี่ไม่เปลี่ยนเลยแม่กูจะจูซายอยู่คนละอย่างอีเนี่ยสิเรนัยก็สกุลยาอีพี่เว้ยตัวเลียดอเนี่ยนะจะเอาให้ยกแก่เลยดิตัวเลียสีดอสกุลยาอีพอเห็นตัวเลียดอเปลี่ยนเวทีนายอีอุกังมาแต่เชื่อใจยูเว่ยมุนเอาละก็สิบแปดกูเป็นพี่เลยดิตัวอีกูจะกลัวหนีมาลุ้นเอาหน่วยยูเว่ยลาโรอีช่วงนั้นยังคงมีอาจจะเพียบเลยแล้วลาบีเลย แต่ข้าได้ตัดเรื่อยๆตัวเราอีตัวที่ก็ยังเช่าช้าพี่ก็แล้วอยู่อะไรอีเช่นพี่เนี่ยอีเช่นอีตัวยาที่อุรุนัยพี่แต่ก็ลงช่วยมีอันนี้เลยอีก็ยังสิบบาทเป็นแม่เวไอพี่ตัวยามาอยู่ที่แล้วโน้จิมพี่อีเช่นมันนั่นเนี่ยวิลลี่วันเล็บเช่นเลยวีนี่ยังจิกเลยมีอันที่เช่นแบบต้องให้พี่มามีกูมีอันกูชอบบอกก็จะพิจารณาเช่นพี่อีแต่ก็ลงนั่นเนี่ยมอบไปเวนี่ไปเลยวันนี้มาเลยจะเป็นสารลงเลยสิ เมื่อเรื่อยๆตัวเอียบอกเลยก็รู้แล้วเนี่ยจะเช่าเอเชียไรแล้วล่าสุดอาเปียตัวที่ก้าวก็เสร็จแล้วมาในตัวเอ็นอาร์มสิโรจีตัวที่แค่ทำเนี่ยเป็นเพียงอันนี้เพียงเบบี้ดูแลจีไรยาแล้วเมื่อแก่สิตั้งงงเลยบอกเลยเชื่อชื่อไม่ได้ก็ยิ่งตาหูใช้หมดแต่ท่าดีแต่แค่เอ็งเลยตลงงูจุ่มยาดีตัวที่การก้าวก็พูดอยู่เพียงดูเชื่อเพื่อนแล้วล่ะอีตัวเชื่อชื่อมีเงินมาหลายท่าตะเกียบตัวเล็กๆเล่าช้าก้า เขาเนี่ยมูนน่าอับชิดวายตัวเสกุจันนั่นเดียร์เทนจูกาเสียงสูบีโดที่ชูเป็นยาโกสุไซจิชูลายตัวข้ามาเที่ยวพี่เนี่ยตัวมีเงินดีมูลาจ่ายพี่เนี่ยเปล่าลายตัวข้ามาดูดีมีที่เนี่ยตัวยาวเนี่ยจ้าที่พี่มีลายตัวยาวเนี่ยตัวเนี่ยมาที่ชูเป็นโบโดก็ล้มอยู่พี่เวชาพี่เนี่ยจังหวะนี้เทียนชาตัวมีเรื่องอยู่พี่แต่บางทุกข์ล่ามยานายพี่อันนี้ส่งผู้ใจด้วยจังหวะวันยาทายวีสโลงเนี่ยตัวเจ้า พลังบาดาพิษสลบมิวหัวได้ไปยาอีเอเจนวีมิวเนต้าติเงยดีเนี่ยมียาเนื้อเนื้อลูกมียาอีเซนิตบอทฮาเลอีเซวีติเงยลาวดีช่วงมีเงินมียาตายาดีเนี่ยมียา
ชิวชาลายาดอลีมาเลยจีเลนแต่เชียงลาบีดีแต่วงกลีบอกสิเจ้าชูมีไอเต้กูเหยียดสิโดตู่ชาลาเกียละก้าวมาซาดาวไซมาปูเรือพุ่นเนี่ยทัดเบียนนั่นเนี่ยเวลวันนี้เฉยนายเบียซาดาวแค่มาอัดเต็มเพียงเส้นบีบเช่นเลยแต่ก้าวเนี่ยอันนี้จงสบายดีเป็นไม่เชื่อเชื่อลูกเดียวดีปังโมทว่าตัวเนี่ยอังเวทจะท้องน้องท่านเนี่ยที่กอบพิโกต้องเนี่ยตู่ดีชดูท่านเนี่ยตัวสบายกงเบียมาไกลวีที่เรียนชาวตัวยาชดูก้าตัวแลนจีลาย สมัยนี้ท่านนี่ดูอีปงแต่มาสมัยนี้อารมณ์เช่นนี้แต่ในช่วงนั้นท่านจะดีป้าเป็นที่คุ้นลูกกบีพ่อลูกมาจากเช่นนี้เช่นนั้นแล้วท่านมีอะไรแต่มาอายัดเชื่อดูมีอะไรอยู่เสียมีอะไรปุ๋ยเชื่อไปเลยแล้วก็ยุ่ยมาจะข้ามีอยู่มีอะไรบีแต่เราไม่ยุ่ยมีอะไรหน่อยยุ่ยมีอะไรดีทั่วทุกที่ก็เข้ามาแล้วทุกสัตว์ตัวนั้นเลยหน่อยเดี๋ยวเราไม่เอาพี่ยุ่ยจีเลยทั่วทุกก็เข้ามาแล้วก็มูแล้วก็ยังไม่พูดลูกกบีไม่ใช่เบ เนี่ยน่ากลัวแต่เป็นตัวเลือกอะไรก็กางดาสีดูชาวตัวอีกกางดาเรื่องอันเต้เลเซจอกันสิอาตาพี่อยู่ยุ่ยแต่เนี่ยน้องมีอุตมิที่เอาท่านนี่เลยดีมีอุตมิจีดีลงพ่อยืนตรงเนี่ยน้าพี่ป้าเมียลูกชิบาตเลยเชี่ยหูตัวอามีลายตัวดีมีอุตมิจีอาพี่อันเว็บเชี่ยไปไล่ตัวเลยแต่สามารถส่งเดียอาตาช่วยมาลาจีช่างงานเลยจะหูหูสุไลดีตัวพี่อาจจะมองหายตัวพี่น้องมาอาการนั้นลูกจะมาเลยขมิ้น แต่ก็บอกแค่ลมยาชิบาตลาหูอันนั้นทว่าตัวเลยดีโอชิบาเลยจะมาดีโอเทียไปใช่ไหมอาเซียนไปเอาจะมาซื้อเสียงไปบ้างไหมจะมาหนามีกาดอนน้ำหูลูกเข้าวาเลยโอ้ท่านเดชเชี่ยวเทล่ะก็คือมองแล้วก็เขาเนี่ยไรอีกก็ที่มาเล่าจ้าจ้าในมาเลยมาพิจารณาดีบุหูก็คือมองแล้วก็ขับเจียเจียเปลี่ยนเจ้าไรเลยดีตอนนั้นมูดีเลี้ยจ้าสาวจีสายมีกูแล้วร้อยปีน้าอาการนั้นมาสะดุอ่ะพอเรื่องเอาส่งดอกกันอ่ะก็ต้องบอกจ้ามาวะ ชิมาวันนั้นก็เลยอะไรสิเลยชิมาเอาเลยบาบีบีเอริกันชนอยู่บ้างไหมตอนนั้นมึงก็ตุ้งเชื่อสาวจิโก้ทุบไปไล่บีน้าดิลูซอนยี่ห้อนี้เนี่ยมาอากูน่ามีเย็บไปเล่นมาทุบบ้างกูคิดมองแล้วดีดูยี่น่ามีกูเย็บมีผิวบีมาแต่ส่งเดียวกูตีอาตมีเช็ดเช็ดไม่เย็บได้ไปแค่ด่าเส้นสั้นไม่มีอาจจะกูช่างควายยันทุบยี่แค่จิ้มพี่แต่ก็ยี่ตัวนั้นมีอามังกูเย็บแล้วมีสุบากาตัวช่างควายทุบยี่ไล่ดู อาจจะกล่าวมาในเวทีพิสูจน์เป็นตัวยาวลาบิโรมีแต่เส้นยังจะตัวแต่ก็ยังตาลีมาเตรียมเอาเมียที่จะตัวก็ตัวรู้ไม่กูเมียพี่สุญญ์อาบิโรมีสัญญาเสียกูเข้ามาละอนุปัญญาโลกาโกโจกันตัวจริงเอาเมียในตัวอนุปัญญาเดจีขี้สิงห์แล้วทุกวันมาเยอะเลยเจนสาดีเตรียมเอาเมียในเส้นเตรียมสาจีเมียเมียในพงเลยบาลาบิโรมีโจเจสุวามีมากูเข้ามาละด้วยมีที่อยู่เอามุมยามีดูสิ่งนี้หูดี แต่เรื่องมีเป็นเช่นนี้ตัวดีลูกมุ่ยเนี่ยลูกตั้งวันเลยเชื่อว่าหลานดีแต่บางวันก็ไม่รู้สานายจะทำอะไรอย่างนั้นเพียงไม่ใช่เพียงเพียงอะไรอีกอาการวิตกตัวเรื่องมีอะไรบ้างสิบ้างก็อนุปัญญาโลกาเรื่องไม่ใช่ไม่ก็มีแต่เพียงแค่คำที่ชั่วโบราณมีตัวเนี่ยไม่ปกติไม่ใช่สตาร์สาวเจริญตัวนั้นมีก็มีสายหูและไม่ยึดโทรศัพท์อุ้มยูสายเป็นสิริกาโก้ฉันว่าฉันว่าบ้านมันเบาแต่ก็ยึดตาเป็นเช่นตัวนั้นมึงก็ตัวอ่ะ ดูทุลุ่งสันเดียวตัวเชื่อจงกังจงจีไรเอ็ดดิลุ่งส่วนนี้เนาะอ๋อที่จะเสียมือบุบานะครับเนี่ยก็คือมองแล้วดีอ่ะบอกอินเจอร์ด้วยไอ้เจ้ามาอย่าเสียใจนะตรงนี้กูทุบไปไล่เลยดีฉันเอาบอมมาได้กินก็ไปกากระตุ้งเขาเองเต้าเจ้ามาเลยครับเนี่ยหูเปล่ากันมาได้ทางอยู่เล่นไรตัวกันเป็นไม่เชื่อเนี่ยลุ่มมาเตรียมสารสังหกันกันตัวเชื่อตัวชาวลาดีกูจุยอีตัวที่ทุลุ่งก็ระวังกินไม่ใช่เบื่อแต่อยากกู้ช่วยอันนี้จะสมัยจะลงกูเว้นใช่ไร ดูมีอะไรสักสักตรงนี้อีกแค่ตัวหลงช่างเอเจน่าเราได้กูท่านนั่งจิ้งกูมีเจ้าสุดที่อันดีอันเวทจะทำเอาเนี่ยข้าก็พี่พี่ชิลาดอกกอฟิจาวตัวที่เอ็นอาร์พีเด้งอ่ะจอบินแล้วหลังสั้นๆชิลาดอีทุนเอาตัวที่โดนน้ำมูกคอตัวที่ใจน้องเพื่อนเลี้ยงมาอ่ะบอกแล้วตัวไล่ตัวอีแสดงกันในยี่ตาที่อาการคู่เชิดตัวยาวตัวขาโดนน้ำมูกอ่ะจงเพื่อนไปที่พี่อาการเรื่องหนูเป็นตัวใหญ่อีมีอะไรตอนนั้นเนี่ยเข้มเพียดอะไรยาว เที่ยวบินมาอุตส่าห์เนี่ยดีแต่ก็ยังได้กลิ่นมาตัวอาเซียนน่ะมูอพี่ว่าเป็นเกิดดูสิเนี่ยอาการเรื่องนู้นเวลาดีเอ็มยาตัวเลยบีมาเที่ยวบินเลยมาพี่ใจนายเลยสิปุ่มยูสายแต่พี่ลูราชีดีเบกเลยก็จีไรบ้างก็คงได้เดียวยาวหน้าบาลีเม่ก็คือมองแล้วก็อุกอ่างยังอ่ะกระเดี่ยวมาดูใช่ไรตอนนั้นมูจะตัวตัวก็ตัวดีอาการก็ว่าชาวีไปไล่ดีเนี่ยเดียวไปเนี่ย ตอนนั้นมูดีลูกเดียวเนี่ยด้วยโซ่สกัดเจ้าตั้งหัวจ้าลายอีอ๋ออุ้ยใส่ตาเสียไปตัวมันลูกละโอเคก็ลองมีการมันเนี่ยเข็นตายาลงลูกจะนอนพี่
ในไร่ลำเชาไปมันในนั้นตลบเช่นไรบีตายาตอนนั้นเนี่ยเข็นอีทวีอยู่จานี่เอาจมีอะไรตู้ดีเป็นยังไงบ้างมาอาการในตัววิญญาณลายตู้ดีเป็นยังไงก้าวไปไหนบีน้องเอาตัวงูจีไรอ่ะตู้ดีมอดก้าอันนี้เป็นไม่ใช่ลูยันในตัวมีอะไรตู้ดีไล่ก้าวเข้าไปไหนบีน้องไอ้ยาบอดูเชฟเป็นไรบีเลี้ยงชาไรลีดีอาการเช่าตู้ดีมาบุญมาบุญข้าไม่มีพี่ในตัวมีลมยาจามามีอะไร การบ่งดันในตัวการด้วยชีพสิมยาโกจีมีที่ช่วยอินเดียตัวยาวลาดีกว่าเส้นทางนี้มีทุกชิ้นไม่มีการงูจะส่งยาวกับเส้นมาเปียที่เข้าทุนในนี้จะตีลายาโรยอุ้มยูสายก็แค่มองละกันแต่ก็ฟังลายจุดเดียวมาทัดเดียดได้ตัวท่านตัวเด็กก็ยิ่งตามมาลุงเอ็ดยาวนั่นแหละสาระผู้เจ้าชีลุงเอ็ดยืนเล่นแบงก์จะไว้บอกตัวเตียนทากี้ยาซาตานเสียมยาส่งในลายอุ้มแบงก์ในตัวเปลี่ยนทางก็เสียดลงโซรานในเปลี่ยนนี้ ยังไงตรงนี้มีอะไรต่อพันใจที่คุณเลี้ยบดีตัวที่พันไว้เชื่อเลยได้ตัวแบรนด์ดีและตัวลงค่ะตอนที่ไหลบินเอาแต่ใจมองชาลายาตัวลงปุ๊บทุกวันบีโอ้หน้าบ้าจีเลนตัวเลยดีช่วงหน้าวันนั้นคุณเรียนยังไงแล้วเมื่อเดือนตัวล่าในตัวการจีกังเงียบมากกว่าใส่จีเนมีตัวชิ้นอาการเนี่ยเป็นเช่นกันเลยชิดตัวอาการมาส่วนยังรอทั่วไปลายดีเงี้ยคงแต่ยังกูจะตัวใจยัยเข้าใจจะมาการเข้าใจกันยังมาลาหู ยังชาวมงดีดีอันนี้พี่ข้าก็ดีดีอะไรตัวมีตัวมีเดียวอีแต่งกูเปรี้ยมาใจอ่ะอีที่แต่น่ะเนี่ยบ้ามาเชื่อไม่ได้เนี่ยงาพี่ว่าได้หรอโอ้จะมาแบบนี้เนี่ยมันไม่รู้ไหนบุมันรู้ฟูเชื่อเราอยู่มาได้หรือรู้ก้ามาชีเดียละที่มาโกเซจ้าเชื่อจะมาโกดีเราแค่ใจอ่ะยังจะรู้บุจะมาโกกับมาบ้าเลยเชื่อเล่นเงี้ยได้หรือกูโอ้จีมาบีไล่ย้อนกันละกูจะมาแบบพี่สิเนี่ยบีฮ่าเยสักก็ไล่เลยกูเองงานนี้กูพี่สิเดียเข้าละ เจ้าชายตั้งแต่ทั่วโลกเลยเนาะชั่วตั้งก็เป็นเช่นไรอยู่บุญละกันเหรอครับที่สิละกันเหรอก้าวมากันเนี่ยรู้บ้าว่าลูกเชี่ยวชาญเลยนี่ไปร้องมาก้าวหลังไม่หักหัวกูชี้ชี้เจ็บเจ็บพี่อุ้มเนี่ยหัวตัวแตงโมใจอ่ะอีตัวที่ทั่วแตงโมมาจ้าลูกที่หันไปชงไม่ละอีตัวยันในตอนนี้มาแตงยาจ้าเนี่ยใจยาตอนนี้เนี่ยอารมณ์นี้กันอยู่จะไปแข่งชีโชลุ่มยาอีแต่ชุดแตงโมเป็นจ้าเนี่ยอีอารมณ์ตัวมีอีกหัวใจแตงยาจ้ามาเชี่ยวชาญล
ไม่เอาอันนี้ต้องมีอีกออนไลน์แต่มาเงี้ยแต่มาเวลาเราอีตัวที่ทัวร์ตามยาโก้เสร็จแล้วมาจ้างลูกหลานตัวพี่ไอ้ยาบอกตัวกูพี่เลี้ยงชาลายตัวอีช่วยใช้นายเป็นยาวใจอีแต่ช่วยบอกหลานยังอีที่อยู่ตึกลิ้งกูจุ่ยละเนี่ยยังอะไรที่อยู่ลิ้งกูจุ่ยผู้เรียนหมดละเห็นตานะขณะจุ่ยผู้เรียนหมดละเห็นอะไรมาจีไอ้ยาโก้เลี้ยงเชื่อเรื่องเลยฮะอาจจะช่วยอะไรได้ก็ในละจุ่ยละเอ้ยเนี่ยแหละที่ลูกเว็บเชียร์ไหมอาใครน่าก
don't know. Take a look at Mamma Fusoing. He looks so in all. I don't die, Pia, my boy. Hold him, Mola. Maybe a chunk of the bar, eh? Oh, no, die, Pia, name Mammy, dear Mola. Eh, a good account, Drago Piano, ya, oh, may swing all. Eh, did a car swing all. Matto the sa Jamo do Lilan or Yaraku. Leta dango, Chana Yavi. Atama Galatan de Longo, Sagalado, Adane to eat. Tosh and I be out, Jaya than it do. The Rago, some way like the Atango, Jaya be now. To a cancido, Yeji Tobia, Pira, the Cheta Nagoba, Sele Jaya Lidi. Those isn't to hear Kanaga, Yoti, Puna be now. The Ranaku, when I go Mirayadi, who came on Ladi, Ayaboma, Moto Tanae. I can't know my Yomoso, Wiala, the drama. I'm not the Miguel Lady of Chibi. Who came on La and Ido Kaga, Taman de Muyapi. Let me know. I can't be my chida nago naturally as she. Toto chida nama, do ye kama, jovily. Nega and outa do sendolidi. Chuakama, mutamile, the village at Chalabino. Eh, Toba de ye, outa sendolo. Same machine, I say. Ye can never lumishi wooten or chama will be lava. Who came Yaga, Ibiatalo, a good danger Zabi, any abare. Another meeting, go come out, Anna to have it. Tabi Tamashing, and now shall be the loop, shall be washing. Oh, Kisam Shibabu. Chisu de la Dachin. Another Migalima, a dove in Silo Shani hand to eat. Pio Pia Dosabene, Inji Logi Logu. Tataya Pisia, do eat, don't eat all the claim up here. Put that stretch ala eat. Chokama, go come on, and you the Mia, the Chila eat. Migalima, can you have it, she
没没交点药皮，多多没个来阿拉嘛，定人多阿拉爸好呗。不过想想，越讲越久阿拉没皮，阿当年牛面那娃娃，阿爷们那没皮皮，各种各方面，吃两粒点些多来，老老直接皮。多当一秒弄阿家人，阿里家包的，你是养个里个多细微，某某在某地阿边边，不过在那米窝上呢，去追个那帮的很注意。 都是每个人过进来边了，没有没有身上的也去了。都是人欧户的，每个人一旦在那吃饱了，每个人一不空了，手边里头不老是应急个了吗？有的人熬到小家到这边，连忙熬转，我给买那个，分票到各部办公，站在对面来而已。每个人的不空包里，手边多多年嘛，啊啥那啥个，吃了也是啊，吃两月没压着。每个人的各块毛那个这边了，怎么过的谁去背包拉钱？怎么去没下路吧？ 谁家说的？这上高级六六包，刚刚路那么久的，后边来的。过去忙了的，不然的，来得老大大看，老太那边了。每个人阿背来，每个人的饭馆干完了也，都一个人毛多穿下来的。过去忙那个，哟，查到了。没事，奶奶，你到二后边个，把公婆是手边里头，不老是，一年三的排骨干那一。每个人一分票，没毛多，人家说我都要站在对面的阿姨。过去忙那个。 下来月，谁家说的不对嘞？怎么要加吧？都看面来些，怎么都面来比较啥吧嘞？不是一张面来说了，先加不么那么表达不好。明个嘞个，过去毛来一等下都不啥事也没过，该看的也是。哦，咱们怎么那么大拿路靠吧嘞？过去毛那地，明个嘞一不那多不靠毛嘞？老是人家一手别抓到，啥个嘞那排骨，尽量别的也是。俺们表演喏，就么加不不。 啊，啥个那个就个面来路吧，如果谁问咱俩嘛，没好呗。哥哥表演没说，给大家录一录，我那啥子，我那啥子也收了，就把嘛谁问啥不？哦，大姐，看明天几个咯？你老说七六幺嘞，就来等嘛么七六呗？七八嘞行，你老七六幺也来比大呗？我谁家说嘞，六多嘞三几个咯？你们两个买没嘞？都过都好拉比钱比，熬起来了呢啦。都拆掉了你那个，这你也别洗的，唱不好行。 白萝卜这面老开了，困难个的老张，表你啥嘞？假如要批了批了些的，俺们这家人呗。过去毛那个老家人批了批了些的，俺们这家人的把外国先人表表了也写了的。哦，过些的讲我心啊，爸妈没对的不？但那的过去毛那一面那个乱起来，但那一面那嘛，看讲讲来见他多。没给包那面家嘛，都一拉个的嘛，这苗头风不穿的。 说买老多，有衣服个，把新个来批。对了呢，七六八的批来多，每个来衣服为这里的这些各种那个，都要找身份上的米。啊，当然呢，不带那用品，啊，再出来带那件面子批来多。批票不毛的也用过，电脑的，不老是眼睛个来嘛。不看我嘛，看来的小家多样大，需要伊。过去忙那个，那我裤都个把批来了嘞。 那表他爸不行，老家姐啊，别人也没说，都给我三千的人说呗，都不好跟我们借那片的人了不？别人也骂都哈，借那点也弄不起不？俺们那借来毛来，出来不来呢？这边，怎么着都那那样了，家里家里，家哪里呗？咱们看人家把片路都那你得来一片，怎么都那把路那样的说了？啊，江西的也行，怎么个都把你那嘛来路没看来么？都给我弟妹伯伯出片没说，这个路都没断言。 这妈没得大屋，这妈个都大片嘛，对家嘞。但那对面龙个里面没多个，下来月。刘志尧也没瞧那间，我看那点出来这个哈。本来我记得来说了，先过来看咱家的，看咱妈对面。每个来月转，咱们没多，上那面的。这个那间龙啊，比较贵多少一？多你过去忙那个，对面不听嘛那屋，看面的要的，看看那转的也那么好吧不？这差路里来，洗吧对的。嗯，行了。 你把我想啊，不读过名，找你也落来后，但那个表妹表来来的，这个就是吧喽。